조직 스토킹이 불러오는 사회적 피해, 무관심은 가해자를 키운다. 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹이 단순한 괴롭힘이 아니라 조종된 광기의 일부일 수 있으며 전파 무기와 뇌파 생체 실험으로 인해 가해자들조차 피해자가 될 가능성이 크다는 점을 고려해 볼 필요가 있습니다. 결국 이 시스템은 가해자마저 희생시키며 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해 봅시다. 제목 조직 스토킹이 불러오는 사회적 피해 무관심은 가해자를 키운다. 안녕하세요. 오늘은 조직 스토킹에 대한 이야기를 해볼 텐데요. 그런데 이건 단순한 괴롭힘이 아닙니다. 바로 가해자들의 집착이 마치 연애 편지처럼 희화화되는 기괴한 시스템이죠. 이들의 행동을 살펴보면 정말 웃음을 멈출 수 없을 정도입니다. 조직 스토킹, 당신의 일상 속을 스며드는 엉뚱한 연애. 조직 스토킹은 특정인을 대상으로 지속적으로 감시하고 괴롭히며 심리적 압박을 가하는 아주 특별한 시스템입니다. 집단적인 움직임을 보이는 이 가해자들은 마치 연인을 그리워하는 농담처럼 행동하며 피해자의 주변에서 불쾌한 말을 속삭이거나 큰 소리로 이야기를 외칩니다. 피해자가 어떤 장소에 도착하면 너를 기다리고 있었어. 라며 마치 미리 준비된 듯한 사람들로부터 괴롭힘을 당하는 거죠. 우리 관계는 특별해. 가해자들의 우스꽝스러운 집착. 이 가해자들 정말 대단합니다. 마치 우리 사이엔 특별한 이야기가 있어. 라고 외치며 피해자를 집착적으로 따라다니고 심지어 자신들의 행동이 비정상적이라는 생각조차 하지 않아요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.